สามคนเป็นใครละเว้ย โอ้ เร่งได้ไอ้ตู้ เป็นคนละเว้ย ไม่ใช่ใคร ใครนั้นใบยาวๆ ต้นเขียวๆ ก็ไว้ใส่แกงก็เรียกตะไคร้ ไอ้นี่คน คนนี่ก็ไว้ใส่เกย เดี๋ยวก็ยาว ๆ ท่านเคยเห็นเกยคนหรือเปล่า เกยคนมันใหญ่ไม่เบา มีขนยาวๆ กูดกีดกูดกีด เอาแล้ว ยังไม่โรยใต้พรื้อยู่เลย บ้าจังนี่ พวกแกสามคนเห็นกษัตริย์ราเมศสามีข้าวิ่งผ่านมาทางนี้บ้างไหม พระองค์เสด็จหนีไปแล้ว หนีไปแล้ว หนีแล้ว ฉะนั้นพวกมึงสามคนหลีกไป ไม่แล ไม่แลกูจับกินเป็นอาหาร ทราบหรือสักที พวกรู้สองคนได้ตาย โอ้ ให้ปักรำคาญกับกูสักที เหลือไปได้ ได้ตายเรือ ได้เร่งกะลาอก กูได้เหลือไปได้ ไม่ปักกะเร่งกะลาอก เกิดผมเราตาย มึงก็ใจร้อน มันแดกหมดตั้งสามมาเลย กินกูแต่ยักษ์ไม่ต้องกินไก่ กินกูคนเดียว กูแต่เดินว่ายเหนืออยู่ กูกลับว่า ถ้ามึงไม่กินกู ต่อเช้ากูไปโดนได้รถตกดินจนเสีย ไอ้โรคโยไซแล้วโรคตั้งตัว มีตั้งเกลื่อนตั้งกลากตัดดวง วีม่วงน่องเนยเอดส์ กินเถอะ เฮ้ย อย่างมันกูแดกไม่ลง รถไปกู เฮ้ย ถึงจะราดจ้ะ รถไปกูแล้ว ใบมันน่าทีนี้ กินได้ต้องตะกันนั้น อยากเออ กูกะติดโรคใจโต มีตั้งเตือนตากไอ้นี่ ยำม่วงเครื่องใน เออ อย่างมึงนี่กูชอบ อีบาทหลวงนี่ไก่โตไม่เอากับกูชอบ เดี๋ยวมึงจะเล่นให้ยากๆ คือนะ ยำม่วงเครื่องใน กูจำไม่หมดนี่ก็ไอ้โตแล้ว เราจัดการปือโตด้านนี้ เราสร้างคนต้องเสี่ยงดวงกัน เสี่ยงดวงเผื่อโยอยากกินสักคน เล่นแต่สักสอง อยากกินคนหนึ่งแล้วสองคนหนึ่งหนังโดยโยใส่เล่นเลย แต่ก็โยอยากกินกูไม่อัน กูก็ไม่อัน กูว่าหน้ากูเหลาเนี่ยเหลือไปเลย เอาแต่บทสู้เล่นตุ่มกูไม่ตึงสามอย่างกูแต่งไอ้เกลืองอยู่ห้าเหลือไปเลย ลองแล่ตา ไอ้จ่องกำบ้าใช่แล้ว ปรึกษาไอ้โตเดี๋ยวมันเอาปรือ เราจัดการปรือ ปลัดกันนับคนละค ำ ปลัดกันนับคนละคำ เออ นับตั้งแต่ 1 ถึง 10 นับเรียงกัน เคยนับลง 10 คนนั้นได้ไปก่อน ชื่อว่ายุติธรรม จะปนันนับไปโต หนึ่ง สอง 10 กูจอกความคนนั้น กูไปแล้ววันกูได้นับ 10 แล้ว ก็บอกว่านับตามลำดับกัน กูนับสองเนี่ยมึงไปนับ 10 เพื่อ บ้าจริงนี่ นับเบอร์ไหนโต หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 เฮ้ นาย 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 ตอนนี้แม่เลยแกว่าบ้า ไอ้โดมึงกูกว่าบ้านแน่นอนอยากกินแต่แล้ว ไอ้โตไม่ปรือมันปลอดภัยแล้ว ไอ้แกว่าเอ็นดูกูกว่าป้ากู มีภาระมากกว่ามึง มึงตายแทนกูที่แกว่าป้า เอ็นดูกู ถ้ามึงตายแทนกูได้กูอย่างไรกูให้มึงหมด หน้าตายแทนมันเดี๋ยว บ้าจะนี่ ปรึกษาปะรายการสอน ไอ้นี่ก็ อีกทั้งกุญชรที่ประสงค์ ตัวตนแสดงคงสำคัญหมายในกายมี นรชาติ ที่วางไว้มาลายสิ้นทั้งอินทรีย์ ต้องตายแน่ๆ สถิตตัวแต่ชั่วดีประดับไว้ในโลกา พี่น้องท่านผู้มีเกียรติ มากันแล้วโปรดยืนไว้อาลัยกับนอยยอดทองในสีแก้ว คนละ 1 วินาที ว่าไปเจ๊เด้ มา ปลอดภัยอย่าไปบายจำเพื่อ วัดตายโอง แทงนี่เกี่ยวกับจริงแทงนี่ติดกูนี่ มึงไปเจอนานแล้ว อย่างมึงต้องกลกู เออ ตับเรือนับกับเรา นับ 1 ถึง 10 นับแก่ตามพอเคยนับลงตามคนนั้นในไปก่อน เอา กูนับก่อน กูนับก่อน เดี๋ยวใช้ว่ามึงนับไปแต่นี่ละเดน นี่กลึงลังเลยเปลี่ยนตามั่ง ไอ้หนุ่มบอล โอ้ เปลี่ยนไปไทยนี่กับกู นับมา หนึ่ง หนึ่ง สอง สาม เอาน้อยเลย น้อย โอ้ไม่ คนเราถึงคราวอีตาย ตำปรือคำตกตาย เอาว่าอยากกินนะ กินกู กิน ถ้ามึงไม่กินกู กูกินมึงต่อเดียว กูกะเบิกคนกินอยากเหมือน มึงแลปากกูจะ อยากแม่เอ้ย อยาก อยาก มัม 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 ไม่กล้ากินจะเลยดี เออ มึงจะทำอะไรกูอะ กูกินเลย อ๋อ มนุษย์จะกินยักษ์เหรอ ว่าเราดีใจมันแม่เต้ามันได้ผัวเอิ้นในจางเอ็ด อีนางยักษ์ดีใจไปนักนัก ตัวกูอยากจะฆ่า ไงจีว่าเสีย อำนาจตีหมอ โครตาลูกตาไหลกะลุย แล้วก็ลูกไหลสองไพร กับราชาใจที่นี่ กูว่าทางที่ดีนะ มึงหลีกทางให้กูดีกว่าไอ้หัว กูต้องการแต่กษัตริย์ราเมศรามีกูพระองค์เดียวเท่านั้น คนอื่นนะไม่เกี่ยว หลีกไป กูไม่ได้ มึงมาจากไหนไปจากนั้นไป ไม่ไปนั้นกูจะตาย เฮ้ย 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 ว้าย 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 ปวดใจเอ้ย ว้าย ปวดใจเอ้ย น้องเอ้ย อยากที่ไปล่วงแล้ว นี่อยากผมลง ก็จมได้ ความจริงตับแตกเลย โอ้ย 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 อยากใจเด้อ โอ้ย ว้าย เอ้ย กษัตริย์ราเมศจะวิ่งหนีฉันไปไหนอะ ไม่ปลอดภัยหรอกน้อง กลับมาอยู่ในอ้อมแขนฉันดีกว่า ไปไหน กลับมา เร็วๆ ไอ้โต้ เร็วๆ ยักษ์บ้านนั้นไอ้แก้วมาแล้ว วิ่งตามกูมาแล้ว มัวเลย โอ้ ไปทางไหนเว้ย มัวแล้ว มัวแล้ว ต้องไปทางไหน โอ้ ออก ออก ตีหัวนอน มันไล่เรามาอย่างประจันชิดแล้วฝ่าบาท ลองหนีไปก่อนก็แล้วกันเพื่อความปลอดภัย ไปด้วยกันสิสุริยา ไม่ได้การแล้ว อีนางยักษ์ตอนนั้นมันไล่เรามาอย่างประจันชิดแล้ว โอ้ย ตายแล้ว หนีไปก่อนเถอะพระเจ้าค่ะ ขอบใจมากสุริยา ไม่ตายซะก่อนเจอกัน กลับไปก่อน โอ้เอ้ย นางยักษ์บ้า อุตส่าห์พยายามวิ่งหนีมึงแล้ว มึงเสือกไล่ตามกูมา ขี้เกียจจะวิ่งหนีมึงแล้ว ลูกดอกกายสิทธิ์ จะต้องตัดกำลังมึงด้วยลูกดอกดอกนี้ อโหสิกูด้วย นางยักษ์บ้าเอ้ย มึงตาย อโหสิกูด้วย เอ้ย กษัตริย์ราเมศ ที่ฉันบอกแล้วว่าจะวิ่งไปไม่ปลอดภัย และในกลางป่านี้เปรียบเหมือนบ้านเรือนของดิฉัน ดิฉันอาศัยมาเป็นเวลาช้านานย่อมจะรู้ทุกซอกทุกซอย ต้นไม้กี่ต้นในป่านี้ มันเป็นของดิฉันทั้งนั้นพระองค์ กลับมา โอ้ย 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 ก็อำนาจติดปิดลูกก็โดนกลาง โดนมาโดนกลาง อำนาจติดปิดลูกตอนย้อนกลางออกมาลอมตก ดับดินบันดีสิ้นตัดใจ เอ้ยแม่ ดีปลาปลาที่เด็กกินกู ถ้าเด็กไม่กินสักทีเรียบร้อย พึดกว่าป้า ปลามคนในเพิงนี้ ความจริงต่อเจ้าได้กุดเลย ตายโหงแล้วนอนตำเพิงดักกูอยู่เลยไอ้เปรต เพื่อ โอ้ ตายจริงไอ้เปรต เพื่อนอกนี่โทษของการละคนไม่แลหน้าแลตาตัวเอง ยอมพ่อเป็นผัวแกเอา นี่ถ้ามึงแหลงกับกู ตาปิโต หาผัวให้น้องสักคนหนึ่งไม่ได้ คลักคลัก บ่เมาในอันนี้กูจัดการไม่เป็นผัวมึงให้หมดเลย แล้วมึงไม่ร้อยมีบาทหลวง ตายเลย ตัวไก่วัวเหลี่ยมนี่ทีเดียว พึดเลย เหตุผลงอกแงกงอกแงก เก็บใส่พกไว้ก่อน พาไปดัดเอาต่อเช้า จะน้องเอ้ย นายเอ็นดูพ่อตาย พ่อเต็มเต้า ไม่ทันได้ผัวตายซะแล้ว โทษของการรักคนไม่แลหน้าไม่แลตาตัวเอง เรือน้องตายซะแล้ว เฮ้ย ว่าป้ากูว่าตัวเดียวจะต้องมีสิ่งประหลาดปรากฏในสายตาในยอดทอง ว่ามันนะ เปรียก็ว่า ไม่ปักสาบ กูดูเป็นแน่ กูทำไปลบตบแต่งไปตัวเดียวเฉย จริงไหมเนี่ย ที่พ่อแกสั่งกูก่อนที่พ่อตาย พ่อว่าลูกเออ โตเออ พ่อไม่แล้ว มึงจำไว้นะลูกนะ มึงไปไหนมาไหนพบศพนางยักษ์ตายขวางทางอย่าข้ามพ้น จูบมันสักที พ่อว่าจูบยักษ์ตายที ตกเบอร์ 500 โอ้ โอ้ นั่นลาวกันเลย ไอ้ยา กูทนกูแล เลือดไปดิ เหตุผมจนเมื่อนี้กว่าป้า ตกเบอร์สักเรียงหมดผือเลย ของก็แล้วกว่าป้าตกเบอร์กับอีตัวนี้วะ ขอโทษนะ นางยักษ์นะ กูขอจูบมึงสักทีนะ ไม่ใช่กูจูบเพื่อความหาจอก จูบเพื่อความเสน่หามึงไหม กูจูบหวังตกเบอร์สักงวดนี่ จูบแก้จนนี่นะ 500 2,000 3,000 ลุยแล้ว ตกเบอร์ 3,000 เบี้ยขาดขาด ให้จูบตะวันนะ ตกเบอร์ 3,000 ได้กี่บาท ยังเหลือไอ้ตัวนี้กว่าป้ากู แล้วกูจูบไปคลักๆ ตัวเดียวเฉย กูจูบใส่ปลายผมไม่หมดนะ เหลือตัวเดียว เอากันเลย แต่ว่าดูที่พ่อแกสั่งไว้ แต่ว่า ได้เนียงเหมือนกัน แกว่าถูกรางวัลที่ 1 โด ไอ้ผมยางกิ่งคุกกันเลย อยากลั่งเลย กูว่าว่าเนี่ย ไอ้ยะ โอ้ นั่นลาวนะ ตั้งใจว่าจะตกเบอร์ ผมเปลี่ยนใจแล้ว กูอย่าตกว่า ตกรางวัลที่ 1 ให้รวยสักที เป็นเศรษฐีทองนั่นนี่นกกุลา เราถ้าตกรางวัลที่ 1 เบี้ยมากๆ จนทีตายโหง หวังไรนักหนา ตกรางวัลที่ 1 เบี้ยมาก เพื่อนเรียกเถ้าแก่มั่ง เรียกไอ้โก้มั่ง วิเคราะห์ตัวเปล่าๆ ไอ้โตนี่ก็ดีแล้ว ทำไรกับรางวัลที่ 1 อ่ะ จัดเบลอนี่กว่าป้า อีรวยเลย เหตุผมมันรวยต่อได้เลย ไอ้โตยังจนนานเลยกูแหละ แต่ไอ้ตัวนี้จนไปตึงลูกตึงหลาน จนตังโคตรตระกูลนะ เลือดไปดิ กูไม่กว่าป้า มีทางออกแล้ว แก้จนกูตกรางวัลที่ 1 ว่า เลือดไปดิ ไอ้ตัวนี้ก็อยู่นะ ตกรางวัลที่ 1 จริงนะน้องนะ นะ จูบแจกบ่เมาก่อน นมปลาปลา เลือดวัวนม อมเต็มปากเลย กูกว่าป้า กายเหยียดผมเหยียดวัวนมอีเปรตนี่มันอมกลางกอกกูว่าเลย เฮ้ย อยู่หน้าตกรางวัลที่ 1 จริง ลากไอ้ปอนไปจากตรงนี้ดีว่า คนเห็นเนาะ มาน้องมา พี่จะพาเธอไปตกรางวัลที่ 1 สักงวด มา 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 น้องมา เฮ้ มา น้องมา เฮ้ พาไปแล้ว มา น้องมา ไม่ต้องเกี่ยวเหยื่อนี่กับปลาเลย เม็ดเปล่ากระจับเลย ต่อจากกู ไอ้ปอนใจโฆษณา ไอ้ต้องประมาท งงกันแต่ตัวมันแล้วนะเจ้า องค์แก่แต่ตัวมาดันแล้ว ท่านก็นำหน้าเลยนำพาสุริยา หน้าตากลับตาตา เต้าดีใจมารอดตายสบายบ้านกับสิงคานแก้ว ก็ต้นบนต้นนคร อ๋อ แล้วไปบนต้นนคร ก็ลืมหลังควาย เจ้าชายสุริยาเมื่อย้อนกลับเข้าสู่ไปในราชวังไม่ได้ ดำนายหนุ่ยนายเท่งเดินทางมุ่งหน้าเข้าสู่ท่ามกลางป่า คืนนั้นมาพักผ่อนรอนแรมอยู่ใต้ร่มพระไทรในกลางป่า หลับไปแล้วทั้งสามชีวิต จะมีอะไรเกิดขึ้น พี่น้องอยากทราบติดตามต่อมา ทุกนาที หากเขาไปได้ดี เขาคงไม่มาขี่ควาย เขานั้นคงแหงนหน่าย เบื่อนั่งหลังควาย เบื่อเกี่ยวหญ้า นึกไว้ทุกคืนวัน เพียงเดียวๆ ลืมกัน ทิ้งกันให้คอยตั้งตา ไปได้ดีมีค่า ก็ลืมสาวชาวนา คนซื่อเชื่อรู้ ได้เจอคนเล็บแดงๆ ปากแดงแก้มแดงๆ อยู่ในเมืองหลวง ทิ้งให้สาวนานอนน้ำตาเอ่อสรวง คนซื่อเชื่อรวง เขาเลยไม่ห่วงไม่สน นึกไว้แล้วแล้วเชียว คำว่าดังตัวเดียว จึงทำให้คนเดียวคน ลวงให้เราหมองหม่น นี่หรือใช่คน พอดังก็ลืมหลังควาย ราตรีกาลมันผ่านมากับเวลานี้ จากเราผู้นี้ตกยาก หนอจากวางหนอ ก่อนอยู่วังเคยได้ฟังเสียงแตรวง มาอยู่ดงว้าเหว่ มาว่าฟังแต่เสียงเรไร อยู่ปราสาทยามนอน กระต่ายกอดหมอนข้าง มาอยู่กลางดงดอน กอดไม้กอดหลับใหล เหล่ายุงรินมากัดกินบินตอมใจ ไม่มีใครปฏิบัติ ก็ที่จากว้าวปัทวี โอ้ มายามหนาวใครเล่ามาว่า โอ้ จอมตัวยา มายามหนาวใครเล่าหรือจอมปอยอ้าย มาหนาวกายหนักหน่วง ในช่วงที่ ตอนที่ 12 ปากว่ายามราตรี ขอพระที่เทพเจ้า ที่ท่านกว้าวพระทัย แสนสงสารที่สุดว่าในบุตรกษัตริย์ ยามพลัดพรากจากวังวกอยู่ดงใหญ่ เท้ากลัวว่าหนอจะคลีจะมีภัย แต่พระทัยจากไพรไม้ ป่าไกลมา มาประคองเอาแต่องค์บุตรกษัตริย์ กอดกระวัดเจ้าชายออกจากใต้ปรึกษา มาห่างไกลจากพระหรแล้วกับพลโยธา รุกขเทวดารีบปลุกกาย ชายกุมาร ว่าลุกขึ้นก่อนตอนนี้ ตะหนุยที่ป่าไม้ ก่อนหน้าที่ป่าไม้ นี่มันที่ไหนกันเนี่ย ขอโทษ ท่านเป็นใคร ผมจะเล่าให้ฟัง ขอโทษนะ ท่านเป็นใครไม่ทราบ แล้วไหนสองคนที่เขานอนหลับอยู่กับผมเมื่อตอนหัวค่ำ เขาไปไหนกันหมดแล้วอะ สุริยาประหลาดใจไปเลยลูกเอ้ยสุริยา คนสองคนก็คือนายหนุยกับนายเท่งที่นอนหลับอยู่กับเธอ ก็นอนหลับอยู่ใต้ร่มไม้โน้น พ่อนี่ประคองพาเธอมาที่นี่ พ่อนี่คือรุกขเทวดาผู้ที่รักษาพิมานไม้ในกลางป่านี้แหละลูก อ๋อ พ่อรุกขเทวดา ผมกราบครับ พ่อรุกขเทวดา พ่อพาผมมาทำไมที่นี่อะ คือพ่อเห็นว่าเธอนี่เป็นหน่อเนื้อเชื้อกษัตริย์ การเดินดงหลงทางในกลางป่านี่มันอันตราย เพราะในป่านี้มันเต็มไปด้วยสิงสาราสัตว์ เพชฌาธร คนธรรพ์ ผีสางนางไม้ มันก็เยอะ พ่อกลัวเธอจะไม่ปลอดภัย พ่อจึงเอาเสื้อเกราะตรงนี้นะลูก มามอบให้กับเธอ เสื้อเกราะทำด้วยหนังสัตว์ ใช้การได้ยังไงครับ พระรุกขเทวดา ถ้าเธอได้สวมเสื้อเกราะแล้ว ร่างกายเธอจะกลับเป็นเสือเนื้อหนัง อยู่ยงคงกระพัน ใครทำอะไรเธอไม่ได้ โอ้โห ยอดไปเลย ทีนี้ชนิดที่สองนี่ ลูกดอกกายสิทธิ์ ดอกสีน้ำเงิน น้ำเงินนี่หมายถึงพระมหากษัตริย์ สีแดงนะคือชาติ สีขาวศาสนา ทีนี้ลูกดอกก็มีอยู่สามดอกสามสีด้วยกัน มีทั้งดอกสีแดง ดอกสีขาว ดอกสีน้ำเงิน ถ้าวันไหนลูกดอกทั้งสามดอกประกอบเป็นดอกเดียวกัน ลูกดอกจะมีประสิทธิภาพร้ายแรง ไม่มีอาวุธใดๆ มาเทียบเท่าลูกดอกได้หรอก อ๋อ แล้วอีกสองดอก ดอกสีแดงกับดอกสีขาวอยู่ที่ไหน สักวันแล้วเธอจะได้พบและจะเป็นของเธอนะ เพราะฉะนั้นพ่อช่วยเหลือเธอเพียงแค่นี้ลูก ต่อไปนี้เธอโชคดีแล้ว ตกน้ำไม่ไหล ตกไฟไม่ไหม้นะ เอาคาถาที่จะย่อเสื้อเกราะให้มันเล็กลง พ่อจะบอกให้ ครับ ผมจำแล้ว จำแล้วก็เธอไปพักผ่อนซะ พ่อลาก่อนลูกนะ ไปแล้ว มรุกขเทวดา ไอ้ว่าพิกับเดช เธอตั้งใจเล่นเสื้อเกราะแบบกระจอกนักนะ แต่สวมร่างกายเราจะกลายเป็นพยัคฆา ทั้งพรหมาดอกนี้ดีเกินไป อ่านเวทย่อของทั้งสองทิ้ง แต่จากจริงมันเล็กลงนะสงสัย เตรียมจะจับกับมาสองกระต่าย หวังเพียงไก่มันกันไหลตั้งใจป่า มาปลุกปลายที่กำลังหลับสนิท แล้วใคร เด็กนี่ต้องเติมพิษสบายนะ แต่มาปลุกปลายที่กำลังหลับสนิท บอกว่าแสงอาทิตย์มันช่วงจอด นอกขึ้นมาทางทอดป่า เท่งหนุ่ยลุกขึ้นแต่พี่สว่างแล้ว ลุก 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 กายลุก โอ้โห ลุงแล้ว หลับวางมือเลย ผมว่าป้า ไอ้เตงก็ติดเครื่องตั้งแต่หัวค่ำไม่รอกเดี๋ยวน้อย มันก็ 10 ล้อปีนควน เฮ้ย ไอ้เตงลุก ลุก ลุก ไอ้ร้อย ไอ้เตง อ๋อ เนี่ยเพื่อนว่าป้า ไอ้เตง กูเข้าใจว่ามันดีกันแล้ว ในที่สุดก็ไม่ได้ และเดินกลางคืนมันปกไฟฉายไม่ยอมเพ่ง รู้อยู่แล้วกูเดินกลางคืนตาบอดเกยเลย ไม่เห็นมันปกไฟฉายไม่ยอมเพ่ง หรือว่าไม่ตันไฟฉาย ยังสองคนเนี่ยได้ปกไว้ อ๋อ อันนี้ที่ไม่เพ่ง ตันไฟฉายมี แต่หมดไฟแล้ว ออกน้ำเปียกๆ อันนี้ที่ไม่เพ่ง เฮ้ย จริง ลุก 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 ใจไม่กล้ำเลยไอ้บาทหลวง ไม่เพ่ง ไม่เพ่ง กูชัดเท้าต่ำของ เฮ้ย ปล่อยตัวกู เวลาเข้าร้านอาหารบอกเด็กว่าไม่แล้วลูกเอ้ย ของลุง มรณาภาพเลยจริงวะ พอเด็กกล้ำ เด็กว่าเนย ลุงเตงนี่เบิกเก้งปิ้งปิ้งอยู่นี่ ไอ้เตงว่า เออ ตายนานแล้วเก้ง เช่นเลย เอากูเป็นแล้ว กูลอกให้มันกล้ำ พอมันกล้ำก็เลือดนึกแล้ว กล้ำของกู เจ้าโจ อ๋อ พวกเราเป็นโม่ไอ้หน่อย พวกเจ้าโจไอ้ขวาบ้าไปดิ พวกเราตั้งแต่พอเรามา พอเราก็ได้ตึงสองเมีย พอรู้ อย่างแม่เราอยู่คนหนึ่งเลย แกไปป้าแม่เลี้ยงมาแล้ว เอามารบกับแม่กว่าป้าชิงความเป็นย่อยกัน แม่เราแกก็ไม่ยอม แกมาก่อน แกได้เป็นเมียเดิม เมียหลวง ทีนี้เมียน้อยปอก็ไม่ยอม รบกันกว่าป้า ปอก็ไม่รู้ตัดสินหรือ ก็เลยให้เบี้ยคนบาท ใช่อะ ไปซื้อลูกเนียงมาคนน้อย ไปซื้อลูกเนียงมาคนน้อย เอามาตึงฟังทรายรดน้ำ 3 วันกุดแล ใช่อะ ถ้าลูกเนียงของใครหาก่อนคนนั้นเลยเป็นเมียหลวง อ๋อ ร้อย ปอมึงร้อย ร้อย แต่ถ้าว่าลูกเนียงตั้งตรองน้อยหาพร้อมกัน ก็เลยความกว้างเลย ของใครหากว้างว่าคนนั้นเป็นเมียหลวง ท ถ้าว่าความกว้างขนาดพอๆ กัน ก็เลยหน่อ ของใครหน่ออ้วนกว่า ถ้าหน่อเท่ากันก็เลยสี ของใครหน่อเขียวกว่า ปล่อยเถอะปล่อย เปรตเปรตนี่ของเขาอะ นี่ไปบ้ากันไหนแล้ววะนะทีม ไม่ต้องทำอะไรกันแล้ว บ้าตามไอ้พี่นี่จักน้ำ ผมไม่ได้บ้า พวกคุณสองคนเท่านั้นที่บ้า ปากแข้งมันโจรหลักเกย ซอยโจรหลักเกย ไม่เห็นนะ ถึงจะไม่แต่แรกโจรหลักเกย จับเกยปอกปอกปอกตายตุ้นก็ดี เจ้าเรือนมันนำออกกับออก เปลียก็ได้ลัง โจรว่าไม่โทษกู เจ้าเรือนว่าโทษไม่โทษไม่รู้ แต่กูก้มแลก่อน โอ้ย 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 ก็เลย หรือไม่โอ้ย เจ้าเรือนมันก้มจมน้ำอยู่แล้ว นี่ก็เหมือนบ้าอย่างๆ ผมไม่ได้บ้า สักวันพวกคุณจะรู้ว่าผมหรือคุณกันแน่เป็นคนบ้านะ แล้วต่อไปนี้พวกเราทั้งสามคนออกแสดงวิทยาคมเก็บสตางค์กันดีกว่า ผมสามารถที่จะกลับกลายเป็นเสือได้แล้ว มาดูแบบนะ แล้วมันบ้าเด้ เรื่องกว้างเลยมันนะ ผมพูดไปคุณก็ไม่เชื่อผม สักวันผมทำให้ดู แต่สำหรับวันนี้คุณดูไอ้นี่ซะก่อน นี่ก็เรียกว่าลูกดอกกายสิทธิ์ เอา แห่น้อย มันได้มาแต่น้อย อ๋อ ก็เรียกว่าลูกดอกจากกายสิทธิ์ ผิดกับลูกดอกธนาคาร ใส่ลูกดอกธนาคาร กูเกลียดที่ตายแล้ว ตรงแต่ใบเตือน แต่ชาติไม่มีพลัดใบ ไอ้ดอกธนาคารนั้น ไอ้ฝาผ้าปีโปทุกยาม นู่นตรงใบเตือนแล้ว แล้วมึงไปกูก็งอตำไรอะ กูก็เต่าได้เลย กูกำว่ากูจะงาเบิ้ล ก็ตามกูว่านายนู่นหน่อย กูเบี้ยธนาคารนะเบิ้ล เอาไปไหนกว่าเลี้ยงงัว เลี้ยงกี่ตัวกว่า ห้าตัว มีเตแล้วเว้ย กว่ามีแล้ว เลี้ยงไว้ได้กว่าในกระชัง อ้อ เหยียดผมเลี้ยงงัวในกระชัง ถึงแล้วอะ ก็ตัดออกจากโครงการเลยนะ ธรรมเนียมนะ เลี้ยงงัวในกระชัง พอนนะเด็กกู แต่ว่าก็ยังเอ็นดูก็ให้มาเบิ้ลนะ ไม่ได้เลี้ยงงัวเบิ้ลนั้น กูเลี้ยงหมูอะ แต่ว่าเลี้ยงหมูก็ตกต่ำคอ เห็นบ้านมึงบ่กอกหมูมาทั้งหน่วยหนึ่ง ผมมาปล่อยไว้ในบ่อปลา อ้อ เลี้ยงหมูปล่อยไว้ในบ่อปลา เออ ปล่อยหมูไว้แล้วในบ่อปลา กูไม่ใจอ่อนรู้ที่ว่าหมูเต่าไหนให้แต่อาหารนี่ ใส่หล่อแต่หมูนึงก้องควังโคลนอยู่ มันว่าที่จีนนี่มาจับแล้วตามกูว่าไหนรู้ลุยหมูลือเท่าไหนแล้ว ว่านะกุดแลตะ อ้อ เหมือนปลาเลยเดี๋ยว ผมจะทดลองความแม่นยำในลูกดอกดอกนี้พวกคุณดูนะ อะไรเป็นเป้าหมายสักอย่าง อ๋อ พอดีเลยนกตัวนั้นที่จับมันกิ่งปะไก ผมจะยิงนกตัวนั้นหนูหนุ่ยคอยดู มึงเล็งให้ดีอ่ะ เล็งให้ดี หลับตาซ้ายเล็งหน่วยตาขวา แล้วก่อยๆ เหนี่ยวไก ป่านนี้แต่ร้องโหแกนได้นั่น ไอ้ได้อะ เหนี่ยวไกบนมึงว่า อ๋อ มันคนละเรื่องไกที เล็งให้ดี ไปเก็บหนูหนุ่ย ไอ้ยา ร้อยจริง ป่าบ้าไป นอนมัดปีกอยู่เด้ เหยียดผมนกเกี้ยวควัก กูได้ป้าไปเลี้ยงโตนลูกเกลือ อย่านะ อย่ามาจับ ว้าย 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 อะไรหนูหนุ่ยปี้แล้วแหละ ว้าย ว้าย มึงอย่าก้ามานะปี้นะ อย่าก้ามา กูแควนแป้นสีดี เอา ใส่แควนแป้นสีดี ก็ปลุกเสกแล้ว ไม่ปลุกเสกกับปี้มันกลัวอะไรเตงกับแป้นสีดี เพราะแป้นสีดีมันก็ปี้มาแล้ว อ้อ คนเหลืองกับ มานั่งมา ไอ้แป้นสีดีก็ปี้มา โอ้ย งอเดียวแต่นำสาลิกาตากะมากลา เดียวแต่นำสาลิกานะดูนะกะมากลา เอ็นผู้ใจคนนำตะมานั่งตามใจ คุณไม่กาตะกุณานี่ทำไมจังบอกไปเช่นจากวัน มาว่าอย่านั่งนาน อ๋อ สวัสดีแต่นะคุณ สวัสดีที่เธอ เอ๊ะ ไหนว่าผีอะหนูนุ้ย เออ จ้าแหละน้องเอตาย ไหนว่าผีหนูนุ้ย ฮะ เกณฑ์กูอยู่ปืนนี้แหละ ปล่อยตีนเปรตดี ป้ากูเล่น กูทำไมปล่อยตีนเปรตนี้ได้เมียแล้วกว่าป้า กว่าที่ตัวนั้นเด็กกลางพรวกเคยว่าได้กู กูยังตีนนี้เลยไม่เจริญแล้วกูแล ไอ้ตีนอัปรีย์ ไอ้ตีนทรยศ แล้วมึงกินแลเตียงวันก่อนเล่นไปกว่าป้าตำรวจไปล้อมเพื่อนเขาเล่นหมด ทีนี้แทนที่ป้ากูเล่นให้ปอนตำรวจเขาขี้คลานนี่เล่นขึ้นมา เห็ดปอมป้ากูลงในห้วยเขาคลาน ปล้ำจนตำรวจจับได้ มาวันนี้พอได้เมียจักอีด พอได้ยินเสียงไม่ทันเห็นตัว ก็ป้าเล่น อ๋อ มึงตกเครื่องเลยกันแท้จริงอะ เรือเห็ดปอมมีรอบตีเด้ง กูแลได้ตายอกมันพร้อมแล้วแหละเลย พร้อมมันลุงนุ่นเรือจนตาย ไปขอยากาหนูมาจากอนามัย พอได้แล้วเดินลบปะตากับไอ้หนูอันปกยาบ้า ตำรวจนอกเครื่องแบบตามเรียกมาแล้วแหละ มาตึงตันพอดี ตำรวจรวบไอ้หนูติด ไอ้หนูไว้ตัวตัน ยาบ้าที่มันปกติดตัวมาตรงในไตรปากเป็นเสีย ถือว่าทำลายหลักฐาน ลุงนุ่นพอไอ้หนูเห็นนั้นแกตกใจขึ้นกัน ยาหนูแต่ก็มาจากอนามัยแกฉีกตรงตีกะปากกลืนเสีย ตาย พอแกทำลายหลักฐาน กำได้ตายโหงได้มกกับต้านนั่นแหละ เปรตจริงไอ้ผัวตึงพอแล้ว หรือนั้นได้ติดกูบ่ได้ แต่ไม่ใช่พอเคยมั่ง ปีอันแต่แกหุ่นหัวก็ตึง แม่ได้เสียแทนเหยียดปอม 3,800 ใช่ แกไปหุ่นหัวเขาแล้ว พอหุ่นจะตึงได้เนื้อแล้วแกไม่ใกล้อะ ตามบ้านเรา แกถือว่าเปื่อนนี่ปริน แกก้องปรินเปื่อนไว้จบ ออกไปด้นดำดูแลจริง ใช่ ลักรถบัสใกล้เนื้อ โอ้ ใกล้เนื้อมันรถบัส เออ เหยียดปอมจังจะตูนเลยกันนั้น ขึ้นไปถึงใกล้เนื้อ คนโดยสารแต่แรกไม่ไกลเอา เพราะว่าเอาตาที่บ้าวันโดแกเบียร์ เออ เพราะว่าจะเอากันคนโดยสารซ้ำสี่พวง คนสองพวง พอครบ 15 วันลักรถบัสเบอร์นั้นแกเบียร์ได้สองราย เต่าแต่ได้หัวกับลูกน้อง พ่อหนูรู้ไปไหนหมด แล้วมันเล่นมาตับเปรต โรงพยาบาลอยู่ไหน ทำเลยลงรายไว้เรียบร้อยอัน มึงพวงหนึ่ง มึงสามพวง มึงตรอกอารู้ มึงไหนต่อมึงไหน ถามไปไหนไอ้มึงอันน่ะ แม่เสียเปล่าเปล่าว่าอย่างไร นี่เป็นหมดทุกคนแหละ ขอโทษแต่ในคนนั้นจะอยากจะได้ คุณจะฆ่านกตัวนี้ทำไม ผมต้องการจะทดลองความแม่นยำในลูกดอกของผม อ๋อเลยจ้ะ แล้วเป็นยังไงในที่สุดแม่นยำอย่างที่คุณคิดหรือเปล่า ก็อย่างที่เธอเห็นน่ะ ลูกดอกคุณนั้นสีอะไร ของผมน่ะดอกสีน้ำเงิน แต่ว่าลูกดอกที่เสียบปลายปีกนกตัวนี้น่ะ ดูสิคะสีอะไร ดูสิ เอ๊ะ นี่มันสีขาวนี่หนูนุ้ย เป็นไปได้ยังไง ของผมดอกสีน้ำเงินน่ะ มึงอย่ามายุ่งดิ กูเลยเจ้าหนูยุ่มช่วยกว่าป้า โอ้ แลเตียงหนังยิ้มแก้มบุ๋มเลยเว้ย แลกูยิ้ม จงใจกูนะ ได้เมียนี้แถวตา เออ นานก่อนครับเว้ย งัวนี่เหยียดปอมเมียองเมียห้าม ไอ้จ๊ะ ไอ้เตียงแล้วมึงกว่าป้า มึงหน่อยตาจอกเอ้ย แลกูปานนั้น กูไปไหนก็แลว่ากูมันไกลๆ ใจยา โอ้ย ไกลๆ ใจยา ถึงไม่ไกลกะแกไป กับใจยา เออ แกเตรียมได้ได้ตาจะนะ อ๋อ ไม่ใช่ใจยาธุราชครับ โอ้โห ใจยามิตรเจย โต้ม เกินกูแหละ เราจะได้ผู้หญิงช่วยๆ ปานนี้สักคนในเตียงนะ กว่าป้าได้กันแล้ว ไม่ต้องบอกแก้แกลกเล่า ไม่ต้องไหว้กันวันตาเด้อ ได้กันเสร็จป้าขึ้นอำเภอ จัดการตำใบ ปตออกให้เรียบร้อยโยกัน อ้อ เหยียดปอมใบต่อ ปตออก แล้วก็ทำไรกัน พอแต่งงานป้าขึ้นอำเภอก็จดจะโดดกันได้ไปเลยปนกันเลย เราจะได้ปานนี้สักคน ป้ากูไม่ทำไรปึ๊ด เออ อยู่บ้านกูใจต่อมากูหลากขำ เอาลูก เอามาชิงอะ เดี๋ยวนั้นเตะแกมตรงนั้นเตะก้าวก้าวตรงนั้นกูมาจ่ายจูบ แต่เป็นเมียกูอะ อีจำเจ้า มึงแลหมูกเรากับแก้มมันอย่า ผมมันไกลกันเหมือนเลกับวันอยู่ ได้เมียสวยๆ แล้วจูบนะ อย่ามาจูบแก้มกู จูบที่โบงมาตรงนู้น มันนุ่งผ้าถุงหนังตดไปตดมาดวงดัง ถือว่าจำก็ไม่เสียหายเลย จูบโบงนั่นแหละ ปอมได้เมียสวยๆ จูบโบงกำจาเดิน กำจาเดินเลย สวยเว้ย ออกจากบ้านแต่แลเมียเปื้อนลูกเปื้อนน่ารักน่าใคร่เหลือเป็น แล้วไปแลเมียเองที่บ้าน กว่าป้ามน่าจะได้ตายโหงติดตีนดู ใช่ เมียมึงไม่รู้นู่นหน่อย กว่าป้าเมียกูโยตราวข้าวไอ้แมวก็ไม่ให้กินเนี่ยเหลือ ขึ้นรถเด็กรถไม่อ่านเก็บเบี้ยเมียกู ไม่รู้ปี้ไว้ได้ ไม้แก้วเมียเป่ามือเป่าตีนให้แตก เดี๋ยวจะวิพากษ์วิจารณ์ ขอโทษนะสาลิกาน้อยที่ฉันยิงเธอนะ ฉันต้องการจะช่วยเธอให้ปลอดภัยจากปลายลูกดอกของผู้ชายคนนั้น ถ้าว่าฉันไม่ยิงเธอเสียก่อน แน่นอนที่สุดเธอต้องตกเป็นเป้าลูกดอกของผู้ชายคนนี้อย่างแน่นอนล่ะ เอาเถอะนะ ฉันจะดึงลูกดอกจากปลายปีกของเธอให้ นี่คนจะบินได้นะสาลิกาน้อย เอาละ ฉันดึงลูกดอกจากปลายปีกของเธอแล้ว ก็เอายาสมุนไพรสมานแผลให้เธอ นี่อีกหน่อยคงจะหายอย่างสนิทแล้ว ไปเถอะจ๊ะ ไปหากินที่ปลอดภัยนะ ไปพ้นจากมนุษย์ใจโหดใจร้ายนะจ๊ะ โชคดีนะ บ๊ายบาย พอน กูกลับว่าปาไปเลี้ยงต้นลูกเขือ อ้อ คิดที่ทำบาปอยู่เลยไอ้บาปหลวง รุ่นมึงรุ่นกูแล้วเขาก้าววัดก้าววาได้แล้วทุกหน่อย อย่าจะทำตัวนักบุญกันมาแล้วได้จ้ะ โอ้ มาจริงไอ้คนเราแก่แล้ว ก้าววัดก้าววาทำบุญ โปรดนกโปรยปลาได้แล้ว กูไอ้เรื่องโปรดนกโปรยปลาเนี่ย แต่คนแก่ด่ากูทั้งวัน ซอยอะ คนตกแล้ว วันก่อน พอคนแล้งกูเอาไตรไปตั้งไว้ในจองน้ำ ถือว่าติดหลวงปู่หลวงคุงก็ได้แกงให้ลูกกิน หัวเช้าไปแลจึงนอดดำลึงเต็มไตรเสียบ โจรเป็นหัวเลยจึงเอา ติดหัว ยังเป็นเลย ปล้ำอยู่ชี้ ชี้ ชี้ กูตาทีไอ้ตายบาป อันนี้กูปาไปโปรย ปาไปโปรย ปาไปโปรยวัด เอา แล้วได้หัวปาไปโปรยวัด เฮ้ย ลูกหมา ลูกแมว ปรือก็ปาไปโปรยวัด กูหัวกูปาไปโปรยวัด ตรงกับวันพระ วันนั้นคนแก่นั่งไหว้พระ กูถือว่าไปโปรยให้คนแก่เห็นว่ากูตักบุญ กูโปรยกันในโรงธรรมว่าคนแจ๋งกันเจ้าทั้งวัด ให้ได้เบลออยู่ปานนั้น ขอโทษแต่นะคุณ ฉันไม่เคยคาดคิดว่าผู้ชายหน้าตาดีอย่างคุณ แต่ว่าจิตใจสกปรก ไร้ความเมตตาปราณีทั้งศีลธรรม ไร้ความเมตตาสัตว์ โดนกับลูกดอกคุณเสียบมันกิ่งปัสสชลาก่อนไปแล้ว ปะโถไว้ จัดการปีลูกดอก ผมละตามมาแล้ว จัดการปีลูกดอก จัดไว้จริงไอ้มาจริงนี่ใจ ไปพรื้เดียว เจ๊ก็รับมาขึ้นลูกดอกไอ้ตุ้ยยาที แจ๊ก แต่ดวงเต็มโบงอยู่นี่กูเห็นผมมาลูกเออ แต่ดวงขึ้นมาลูก เออ มา มา ดอกติดตามตามใจแล้วนะ ออกติดตามตามใจที่ไม่เคยรู้จัก แต่มาพูดละก้องธรรมะก้องพระจินสี เราจะฆ่านกให้ตาย เธอพูดว่าไม่ดี ตามแต่วีมากระตังยังท่าไร ตึงวัดจีจักรีมานั่งไหว้ มาถึงวัดจีจักรีก็มานั่งไหว้ เห็นผู้ชายแปลกหน้าจีก็มาตามไถ่ พ่อหนุ่มน้อยแปลกหน้ามาจากใดมาสู่ที่ท่าไรจตุรารายการ สวัสดีครับน้าจี โอ้ สวัสดีจ้าพ่อหนุ่ม ชื่ออะไรเราเนี่ย ผมชื่อสุริยาครับ อ๋อเหรอ คนหลังนะคะ นนท์ครับ อ๋อ นนท์นั่นผมครับ เออ ชิบหายแล้ว ตุย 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 โอ้ ปรือ ก็ตามชื่อมันไปบอกชื่อพ่อมัน ลองจองมั่งนะ มึงก็รู้อยู่แล้วว่ากูเป็นโรคแพ้ความสวย เห็นคนหญิงสวยๆ กูแลลงมาเหล็กกี่โยนี่ เห็นไหมวันก่อนที่เมียชายกูไปเก็บยาง กูขี่รถเครื่องตามหลังครู ไปปล้นสวนยางเองไป 10 โลเรือ ไปเก็บเปรตไป เออ พอถึงโรงเรียนครูเลี้ยวหัวเข้าในโรงเรียน ครูเลี้ยวหัวรอบเหยียดปอมดมัน รุนเบลอ รุนรถป้าเจียง ถึงเด็กนักเรียนถามว่าใช่ลุงนุ้ยรุนกว่ามดมันแล้วลูกเอ้ย เด็กนักเรียนว่ารุ่นนี้มดมันก็ต้องหลายลมแล้วลุงนุ้ย กว่าตรงไหนลูก เด็กว่าหัวทุบ หัวทุบ กูเปิดมดตั้งตรองรอรุ่นกันกำเพลีย เท่าแต่มดมันกะโป้แล้วปูดลมก็เหลาเลย จะเตรดกันกูจะแล้ว เออ ช่วยไอ้เจ๋งจีนี่นะกว่าป้าเอาเหลาแล้ว โอ้ เจ้าชู มาให้กูเห็นคนหญิงช่วยๆ จะถามว่าคุณน่ะชื่ออะไร เออ หนูนุ้ยครับ หนูนุ้ยนะครับ ทำไมหน้าเหมือนวัวเลยครับหนูนุ้ย คำพูดนั้นกูใจพอใจเท่าไหร่ เออ แม่นละ เขาเล่นเรื่องจริงอ่ะ พอใจไหม คนหลังชื่อไงอ่ะ เออ เตงครับ ไอ้เตงนั้นมันลูกลุงตอกเลย หลานครูตง ครูตงกันจีนเลย พวกนี้บอยเตงก็แท้จีนแล้ว แล้วเจียกต้นเดียวกันเป็นแล้ว เตง ตอก ตง ตึง ตัง ร้อยเป็นแล้ว โบทูเนี่ยเตงคนจีน กูตามที่โปก็อยากเพื่อแล้วก็ อากงไงได้ก็ กงว่ากลางกอก กูจะดีแม่มึง ต่ำเท้าเลยกูชัด กงไงนะ ร้อยตายโปไอ้เตงตาตุง นั่งรถไฟ นั่งแก่คนหญิงสองคน คนหนึ่งใส่เสื้อแดง คนหนึ่งใส่เสื้อเขียว แกนั่งแล แล แล พอแลแล้วถึงไม่รู้ แกนึกอยากขึ้นมา พรือ ยกขึ้นได้ ก้าวไปในห้องน้ำ ในตู้รถไฟ รูดซิปได้ จักเกยปล่อยวาว เสื้อแดง เสื้อเขียว เสื้อแดง เสื้อเขียว เสื้อแดง เสื้อเขียว เขียว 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 พอดีกาดรถไฟเปิดตู้เข้าไปถึงเห็น โอ้โห เสื้อสีคาคีคามี เอาเห็นในกว่าป้าไปนี่ เล่นไปตึงโป้ยอะ เลือดกูดิ เฮ้ย ตาย เจ้าโจนั่นบอกเขา แต่มาจากไหนจ๊ะสุริยา ผมมาจากนครโพธิพิสารประเทศ อ๋อเหรอครับผม ผมนี่คือพระเจ้าคว้าใจสุริยา โอรสของกษัตริย์แสงอาทิตย์ พระแม่เจ้าสุจิตรา ที่นครโพธิพิสารประเทศ นี่เธอคือพระเจ้าคว้าใจสุริยา องค์รัชทายาทแห่งนครโพธิพิสารประเทศ ถูกต้องครับนาจี เจ้าคว้าใจสุริยา องค์รัชทายาท 19 ปีเองความหลัง ทุกคนในนครโพธิพิสารประเทศป่านนี้ก็คงคิดว่าเราตายจากโลกนี้ไปซะแล้ว เราก็พยายามลืมเรื่องทุกสิ่งทุกอย่างที่มันเกิดขึ้นกับเรา พยายามจะไม่เก็บมาคิด ลืมไปแล้วจนหมดสิ้น ไม่เห็นเจ้าคว้าใจสุริยา ภาพแห่งความหลังสะท้อนกลับให้เราคิดจนได้ นาจีครับ นาจีร้องไห้ทำไม ผมไม่ได้ว่าอะไรนาจีสักหน่อยเลย ไม่หรอกจ้ะ น้าน่ะไม่ได้ร้องไห้หรอก ฝุ่นมันเข้าตา ไม่มีอะไรหรอกนะสุริยา ฝุ่นมันเข้าตานะ เห็นไหมหน่อยเดียว น้องจีนี่แกร้องนะ ไม่รู้แกร้องใคร คิดถึงแฟนถึงไร โอ้ มึงเชื่อใจที่คนหญิงช่วยๆ จะได้มาบวชตรงนี้ ปะหน้ามาปีนเลย เออ ต้องผิดหวังอกหักจำเจยมา ต้องมาบวชนั้น มึงไม่อ่อนโตกูเลย โตก็แล้ว ผิดหวังครั้งยิ่งใหญ่ในชีวิต เจ็บปวดที่สุดในชีวิต บ่ได้ บ่เลือกทาน เริ่มปั่นเปลือ อ๋อ บ่เราติดทานเป็นกันนี่ กูไม่กี่วัน อีติดอีเลือกทาน แล้วแรงก็พอว่าพอต้องพาผมไปปรึกษากับท่านสัจดี อย่าให้ผมติดทาน พอพากูถึงสัจดีแนะนำเลย ถ้านายหนูหน่วยไม่อยากติดทาน ต้องลงทุนแล้ว เสียเบี้ย ไม่แกว่า ต้องต้นควันให้หมดทั้งภาค อ๋อ ต้นควันไร เอา แกว่าทาน ถ้านอนกินควันก็ไม่เอา กูต้อนไม่เหลือทีเดียวกว่าป้า มึงแลจะ เออ เออ ฮ่า เออ ฮ่า เห็น ปอมินผาปาก แดกข้าวหนอลูกเนียงพ่อเมา อ้าปากให้กูนับร้อยฟัน ถอนหมดแล้ว หมดเกลี้ยงกริบแล้ว ไอ้ถึงวันเลือกทหารยื่นเข้าแถวให้หมอตรวจโรค ไอ้ตัวหั้นเข้าไปก่อน เขาถามว่าเป็นไร มันบอกว่ามานอนกินควัน ถึงหมอทหารที่คอยตรวจโรค บอกว่าอ้าปากขึ้นแลที ไอ้หนูอ้าปาก ถึงแกเอานิ้วชี้แกและโลในปาก ไอ้หนูควน ควน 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 ไปว่านอนกินควันจริง กูนึกในใจ กูก็ต้องปลอดภัย ถึงจำเป็นไอ้ตัวหั้นยืนชิดกับกู มันออกไปก่อนแล้ว แม่นเลย คนก่อนก็ออกไปก่อน ก็ถามว่าเป็นไร ไอ้ตัวหั้นว่ามันเป็นรัดดวงโมง หมอทหารว่าปลดขอกางเกงแล้วปลิ้นกางเกงลง เตรียมหัวเข่าโก่งๆ มันโก่งๆ ถึงแกเอานิ้วชี้แกโลในบวงไอ้หนูเหล่า ควน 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 จักลบปลุย ขี้ติดเล็บออกมากันเวท ไปว่าเป็นรัดดวงจริง ถึงกูเข้าไปถึงถามว่าเป็นไร ว่าผมนอนกินควันครับ อ้าปากขึ้น ว่าผมขอรับสมัครรับใช้ชาติครับ รับเลยกู งง แล้วมึงสมัครกฎไรในตะว่าถอนควันแล้ว อย่าสมัคร ใช้กูอ้าปาก ถึงเอานิ้วชี้แกโลบวงไอ้หนูและโลปากกูแล้ว นิ้วเปียกๆ ขี้ติดเล็บออกมากันเวท ใช้ไหนกินขี้เพื่อนเลย กูยอมสมัครเป็นทหารเลยดีกว่า โอ้ นั่นเลย ที่ทหารตังๆ ที่ถอนควันแล้ว ตังๆ ที่ถอนควันแล้ว โอ้ ตาย นึกถึงตรงนั้นเลยกูเจ็บใจไม่หาย ติดทหารอยู่ 2 ปี เหลือแตงกว่าป้า พอหลุดจากทหารหลบมาบ้านเมียเพื่อน้องเสือลาว โอ้ แล้วใครมาบอกกู กูแทงเอง คนที่เอาเมียมึง อย่าปราม มันก่อยตายโหงเองมัน เอ็นดูเมียมันนะ ถึงว่าผัวมันอุบาทว์ แต่ว่าเมียมันดีกันกับกู ไอ้ตัวนั้น เคยเอาเมียมัน แม่ ที่เอาเมียมึง ป้อ ป้อสู้ตายาย ถ้าป้อสู้กันตายโหงนะ เดี๋ยวนี้ป้อกู แล้วกูทำอะไรไม่ได้ ป้อกูเลยแกว่าทำเต้าเลย เบี้ยว่ากันมาก แบบว่าไอ้ของกูเป็นกัวมั่งปรือ เอาป้อนเมียกู ปื้อ เอาเลย เอาเลย แต่ว่าเราลูกผู้ชายเนี่ย จึงฆ่าได้หยามไม่ได้กันใช่ไหม เพื่อนเอาเมียเรา เมียเพื่อนไว้ใจกว่าปักวงเสียกันเมียมัน เคยแม่กูเอาเรื่องรวย ดีโบทูกว่าป้าก็ไม่ถือกันนั้นเว้ยนะ แม่กับลูก พี่กับน้อง พ่อกับลูกนะ ไอ้นี่เก็บข้าวเสร็จใหม่ๆ ปล่อยตรังข้าวกุ้งเดียวกันแล้ว ขึ้นกันไม่ใช่นับพี่นับน้องตก ป้อหลาใจจริงมึงอันนี้ เหตุผม พอกูแกวกไอ้จอกหนึ่งปืด ผ้าป้าติ่มบิงเปรียบมาเลย กูแก้เครียดก็แล้ว น้าจีครับผม ที่มาสู่สำนักของ น้าจี ผมไล่ตามผู้หญิงคนหนึ่งมา ผู้หญิงคนนั้นหน้าตาเธอสวย แต่ว่าเธอมีลูกดอกเป็นอาวุธ ตอนที่ผมยิงนก เธอแย่งยิงนกตนนั้นเสียก่อน เธอบอกว่าช่วยเหลือชีวิตนกให้ปลอดภัยจากปลายลูกดอกของผม แต่ยิงถูกแค่ปลายปีกของนกนิดเดียวเท่านั้น เธอดึงลูกดอกจากปลายปีกของนกแล้วเอายาสมุนไพรสมานแผลนก เธอขอโทษขอโพยนกตนนั้นเรียบร้อยแล้วปล่อยเขาไป แต่อันมาดาผมอยากสาปเสียเตะเสีย เธอพูดว่าผมไม่มีความเมตตาปราณีต่อสัตว์โลก จะไร้ศีลธรรม ไร้ความเมตตาสัตว์ เสร็จแล้วเธอวิ่งมาทางนี้ ผมไล่เธออย่างกระชั้นชิด เธอผ่านมาทางนี้บ้างหรือเปล่าเนี่ย วันนี้วันทั้งวันน้าก็ไม่เห็นใครเลย เห็นก็แต่พวกเธอทั้งสามคนนี่แหละ ถ้าเช่นนั้นผมลาก่อนนะจี รีบตามผู้หญิงคนนั้นไปให้ทัน ลาก่อนนะ พวกเราตามมาแล้ว มาหน่อยคุณ มานี้ คุณนั่นแหละ ผมนี่ ใช่ ชื่อหนูนุ้ยใช่ไหม ครับ เข้ามานี้หน่อยครับ เต้งออกไปก่อนเถอะ สำหรับหนูนุ้ยนั่งคุยกันก่อน ได้ยินแล้วใช่ไหม เต้ง อย่ามานั่งให้เหม็นขี้หน้าอยู่เลย ไปไหนไปจ๊ะ หนูนุ้ยอยู่นี่ กูกำลังจะมีความรัก ทิ้งมึงหน้าหนังเป็นก้างขวางคอเด็ก รู้ตัวแล้วนะ อย่าขึ้นไปตั้งนานเหรอ กูเว้นไม้จำใจไปไหน ตาคนยิ่งพอดีพอไรไม่ใช่กูหรอกไง แต่ตาได้เมียนี่เห็นกูว่า จ้าหลันปอย จะปวดเว้ย อิจฉากูละมั้ง นี่คุณครับ ฉันอยากจะถามคุณว่าสุริยาคนนี้เป็นโอรสของกษัตริย์แสงอาทิตย์พระแม่เจ้าสุจิตราที่นครโพธิ์พิสารจริงหรือเปล่า อ๋อ ไม่หรอก แกมีที่หมู่บ้านตุงเม็ด แม่มันว่ามันกล่าวกับพระเจ้ากว่าชายสุริยาเกิดวันเดียวปีเดียว หน้าตาก็เหมือนเจอเหมือน มันคุยกับชาวบ้านจนบ้าปอด วันก่อนออกจากบ้านหลบมาเล่าทีหลังแทงผ่าสากลางแล้วแหลงหัว มันบอกว่าบ้านนี้ไม่ใช่บ้านมัน แม่เป็นราชินี พ่อเป็นกษัตริย์ แหลงเดินมาถึงแม่มันใช้ผมตามมาสองคนเทงอีพาหลบ มันไม่หลบ เที่ยวตามอยู่ป่านนี้ ถึงนี้น้องอยู่คนเดียวเลยนะ คิดว่าให้บวชไปจักแค่ไหน ตัดสินใจสึกต่อได้ มีผู้อุปการะอยู่แล้วนะ คนหล่อๆ ท่านอย่าไปสนใจเขาทีนะ คนชื่อพรสายัณห์เขา คนหล่อๆ เขายังแขวนลุยแหละ แต่คนเหมือนผมนี่ รักเดียวใจเดียว เข้าใจไหม เทงเอ้ย มึงไม่ต้องกล่าวกูแล้วไปจ้า กูเจ้าว่านาหลายวันเลย บอกแม่กันนะว่าหาลูกงัวไว้จักตัว พาเมียหลบไปนี่แกงลูกงัวให้พี่น้องกินจักมื้อ เอา แล้วไหนไปแต่แล้วอะ เรื่องเรายังไม่ธุระเสร็จที เอ้ย น้องเอ้ย เทงเอ้ย มึงเดินมากล่าวกูเดียวที่ตรงนั้นนาเปลว เทงกล่าวกูกัน บอ เจ้าบ่าวรำเครื่องมาแล้ว เดี๋ยวก่อนนะ แม่มข้ามาตามนางเอ้ย ก่อนนะ แม่มข้ามาตามที่บ้านนานี่นะแม่นา รู้หรือไม่ข้าชายคนนี้เขาจากแต่ที่ไหน เขาตามหนูมากระทั่งยังท่าเลยมาพูดจาว่ากระไร หนูมิเข้าใจเลย เอ็นดูด้วยแม่ช่วยเล่า ผู้ชายคนนั้นที่เขาตามหนูมาสู่สำนักของแม่นี่เขาชื่ออะไร หนูแอบฟังเห็นเขาคุยกับแม่ตั้งนานเลย นี่แสงสูรย์ เราน่ะเป็นสาวเป็นนางแล้วนะลูกนะ สอดรู้สอดเห็นเรื่องชายหนุ่มน่ะไม่ดี มันเสียมารยาท เรื่องของเธอข้าป่าวันนี้น่ะแม่รู้หมดแล้วล่ะ เธอได้ช่วยเหลือชีวิตสัตว์ให้ปลอดภัยจากปลายลูกดอกของผู้ชายคนนั้น ลูกของแม่ทำดีที่สุดแล้ว การช่วยเหลือชีวิตสัตว์ให้หลุดพ้นจากอันตรายได้บุญได้กุศลนักลูก แต่ว่าผู้ชายคนนี้เขาเป็นใคร เขามาจากไหนช่าง เขาเป็นอะไร ไม่เห็นอะไรจะเกี่ยวกับเราสักหน่อย หน้าที่ของเธอวันนี้อาบน้ำอาบท่ากินข้าวกินปลาแล้วดูตำราเสียไป ค่ะ ลูกขอตัวพักผ่อนก่อนละแม่ ทีแรกก็พำนักนางกระรอกพักแรง ไปตามทางกระแสจิตที่นางคิดควักไขว่ ยังแปลกจิตจะไม่ให้เรื่องไกล พระผู้ไว้ในแล้วจะตั้งใหญ่จีเลกา เพราะเวลามีพอ ราเมศ พระแม่เจ้าเกตุมา องค์พระธิดาคือเจ้าฟ้าหญิงจันทร์เพ็ญ นับตั้งแต่พระองค์ได้นำพานายสุริยา นายยอดทอง นายสีแก้ว นายโสมมาอยู่ภายในราชวัง ก็นายสุริยาได้เกิดการสนิทสนมกับเจ้าหญิงจันทร์เพ็ญ จนกระทั่งว่าทั้งสองคนเกิดการรักใคร่ชอบพอกันขึ้น วันนั้นกษัตริย์ราเมศรับสั่งให้เข้ามาใกล้ ว่าต้องการปรึกษาด้วย ปรึกษาว่าไง ติดตามต่อสิครับท่านผู้ชม